హాయ్ ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. ఈరోజు అందరి మొబైల్స్కి ఎమర్జెన్సీ అలర్ట్ అని వస్తుంది కదా. అయితే నా ఫోన్కు కూడా ఈరోజు 3 సార్లు వచ్చిందనమాట. నాకు చాలా టెన్షన్ అయింది. అయితే ఇప్పుడే ఒక మెసేజ్ చూసాను అనమాట. స్టేటస్లో ఏమని వచ్చిందంటే, మీ ఫోన్కి ఎమర్జెన్సీ అలర్ట్ వస్తే టెన్షన్ పడాల్సిన అవసరం లేదు. దేశవ్యాప్తంగా ఇవాళ చాలామందికి మొబైల్ యూజర్లకు ఎమర్జెన్సీ అలర్ట్ మెసేజ్ వచ్చింది. ఇది ఎందుకు వచ్చిందో తెలియక అందరూ గందరగోళానికి గురయ్యారు. నేను కూడా గురయ్యాను అనమాట. టెన్షన్ ఏంది సౌండ్ వస్తూ ఉందని. అయితే దాన్ని కేంద్ర ప్రభుత్వమే పంపిందంట. కానీ అందులో భయపడాల్సింది ఏమీ లేదు. ఎమర్జెన్సీ అలర్ట్ సిస్టమ్ టెస్టింగ్లో భాగంగా ఈ మెసేజ్ వచ్చినట్టు తెలిసింది. అందుకనే మీకు కూడా వస్తే అలా భయపడకండి. ఇదేందుకు మంచి మెసేజ్ అనిపించింది, మీకు చెప్తున్నాను. ఓకేనండి, బాయ్.